กราบสวัสดีครับพี่น้องป้องปาย เอฟซี แฟนช่องของทั้งช่องพ่อปู่นาคมหาลาภ เบิดไปเลยเด้อขะน้อยเด้อ เอาเช้านี้เฮามาพ้อๆ กันเช้าของวันพฤหัสบดีที่ 2 เดือนเมษายน 2569 พี่น้อง เช้านี้เป็นวันธรรมสวนะ พ่อปู่นาคได้เลี้ยงผลไม้เด้อ น้ำแดงน้ำขาว ตามกำลังศรัทธาที่พ่อปู่นาคได้โชค ได้ลาภเมื่อวานนี่เนาะพี่น้องเนาะ 77 กับ 74 47 ของพ่อปู่นาค เอฟซี แฟนช่องหมานนำบ่แน่บ่น้อพี่น้อง หมานนำแน่บ่น้อ พ่อปู่นาคก็บอกเลขสองตัวเท่านั้นละ 77 กับ 74 47 นี่ ส่ำนี้เราบ่ได้บอกหลายตัวดอกพี่น้อง พ่อปู่นาค แต่ว่าเลขลาวแล้วมันบ่เข้าเนาะพี่น้องเนาะ เลขลาวมันบ่เข้า มื้อนี้พ่อปู่นาคก็บ่รู้ว่าเลขลาวเขาเปิดบ่ แต่ว่าเขาว่าเลขลาวมันจะเปิดจนฮอดมื้อวันศุกร์ จากจันทร์ถึงศุกร์ว่าซั่น มื้อนี้พ่อปู่นาคก็เลยจุดธูปอธิษฐานไว้เด้อพี่น้องเด้อ จุดธูปอธิษฐานไว้ ผู้ใดเข้ามาแล้วก็ขอกำลังแรงเชียร์แรงหนึ่งแรงใจ กดซับสไครบ์ กดไลค์ กดแชร์ให้พ่อปู่นาคเด้อพี่น้องเอ้ย ช่องน้อยๆ เนาะพี่น้องเนาะ เมื่อวานนี่ดีใจคักแน่พี่น้อง ได้มีไปประกาศใส่งานมื้องานอันบวชนาคก็คือกัน ประกาศใส่ไมค์พร้อมเลยว่า 77 กับ 74 47 เด้อ ไผอยากได้ให้ไปซื้อเอาโลด ก็ดีใจอยู่ เขาเจ้าก็ถืกนำหลายอยู่เนาะพี่น้องเนาะ เขาเจ้าก็ถืกนำหลายอยู่ เสร็จออกจากนี้แล้วนี่ พ่อปู่นาคก็จะเดินทางต่อไปที่คำชะโนด พ่อปู่นาคได้เลขมาแต่ไส พ่อปู่นาคก็ได้เลขมาจากลานธรรมพรพารวยพี่น้อง ปู่ศรีสุโธลงประทับร่างพ่อปู่นาค เพิ่นบ่เคยลงจักเทื่อเด้ โดนละเด้ โดนๆ บ่เคยมาเทื่อหนึ่ง เพิ่นว่าเลขตัวนี้กูมัดใส่หลักเขาขันไว้กลางน้ำพุ้นแล้ว กูเอาขึ้นมาให้ลูกให้เต้าให้รวยเด้อ 74 ตัวเดียว เฮาก็กลับเอาเนาะ 74 47 น่ะ มีส่ำนี้นี่หนึ่งก็ได้ บัดนี้ไปลานธรรมลูกอ่าง พี่น้องสิจำได้อยู่ดอก เลขหางประทัดพี่น้อง 47 เต็มๆ นั่นน่ะ สองตัวนั่นน่ะ ก็ได้กันทั่วหน้าอยู่เด้อพี่น้องเด้อ เอา มื้อนี้พ่อปู่นาคสิให้เบิ่งเลขธูปอธิษฐานลาวพัฒนามื้อนี้พี่น้อง ลาวพัฒนามื้อนี้ว่ามันสิเป็นตัวใดเนาะพี่น้องเนาะ รอให้ธูปเบิดก่อนเด้อพี่น้องเด้อ รอให้ธูปเบิดก่อน ตอนนี้ก็เลี้ยงพ่อแม่ครูบาอาจารย์อยู่เนาะ เอาผ่อนเครื่องเสียงจักหน่อยก่อน เลขใหญ่พ่อปู่นาคก็เข้ามาสองงวดแล้วเนาะพี่น้องเนาะ เลขใหญ่ก็ได้เข้ามาสองงวดแล้ว งวดนั้นก็ 09 09 พ่อปู่นาคก็ได้พี่น้อง แต่หากได้บ่หลายคืองวดนี้ เพราะงวดนี้มันมั่นใจคัก มันมั่นใจคัก มั่นใจแน่ ก็เลยได้นะพี่น้องเนาะ ไผได้นำก็ดีใจเด้อพี่น้องเด้อ เอฟซี แฟนช่อง พี่น้องป้องปายทั้งหลาย ผู้ใดได้นำพ่อปู่นาคก็ดีใจ ปู่นาคก็ดีใจหลายหลาย เห็นลูกศิษย์ลูกหาได้นำ โบราณเพิ่นว่าไว้ ได้แล้วทำบุญจะได้มีทุนต่อพี่น้อง คือพ่อปู่นาคเนี่ยได้ละปุ๊บก็ได้มาทำบุญปั๊บเลยนี่พี่น้อง ก็มื้อนี้ก็สิไปทำบุญอยู่ที่คำชะโนดอีกเด้อพี่น้องเด้อ สิไปทำบุญอยู่คำชะโนดอีกพี่น้อง เอ้า ธูปก็สิเบิดแล้วล่ะพี่น้อง เดี๋ยวให้พี่น้องไปเบิ่งนำกัน แล้วก็ไปพิจารณาพิจารณาซ่อมมาเด้อ มื้อนี้พ่อปู่นาคให้แนวทางเลขลาว คันเขาบ่เปิดแล้วก็แล้วไปเด้อ เอาพี่น้องซูมเข้าไปนำกัน โอ้ เลขซื้อง่ายๆ ตัวนี้ ซื้อง่ายๆ ก็ยากคือเก่าพี่น้อง ยากหยัง เพราะว่า 9 กับ 6 เป็นตัวเดียวกัน 9 กับ 6 เป็นตัวเดียวกัน พี่น้อง 199 หรือว่า 166 เอาง่ายๆ สิเด้อ พี่น้องก็ซื้อ 19 แล้วก็ 16 แล้วก็ 66 แล้วก็ 99 ไว้ส่ำนั้นตั๋วเนาะ มื้อนี้คันเลขลาวเขาเปิดได้เนี่ย ตามเขาว่าไว้ คันบ่เปิดไปแล้วก็ไหลไปใส่เลขใหญ่พุ้นเด้อพี่น้องเด้อ พ่อปู่นาคกูรู้จัก พ่อปู่นาคอธิษฐานใส่ลาวนั่นล่ะ ก็สิเลยใส่เลขใหญ่นำก็ได้ ก็แล้วแต่ผู้ใดผู้มักเนาะ มักก็จั่งค่อยจัด ขัดก็จั่งค่อยผ่านเด้อพี่น้องเด้อ เอาให้เห็น ให้พี่น้องป้องปายได้เห็นไว้ส่ำนี้เนาะพี่น้องเนาะ ให้เห็นกันเบิดทุกคนแล้วก็ขอกำลังแรงแชร์แรงใจหน่อยเด้อพี่น้องเด้อ จากช่องน้อยๆ ของพ่อปู่นาค กดซับสไครบ์ กดไลค์ กดแชร์ กดกระดิ่งการแจ้งเตือนไว้ เพื่อพี่น้องสิบ่ได้พลาดข่าวสารดีๆ ตัวเลขเด็ดจากทั้งช่องพ่อปู่นาค เบิ่งช่องพ่อปู่นาคบ่ปวดหัวพี่น้อง เพราะว่ามีอาจารย์เดียว บ่ถ่ายทำผู้อื่นพี่น้อง ไม่ถ่ายทำคนอื่น เอาแต่เจ้าของผู้เดียวเท่านั้นเด้อ ถืกก็ถืก บ่ถืกแล้วก็แล้วไปเนาะพี่น้องเนาะ ไม่ได้แม่นหลังออกพ่อปู่นาค แม่นก่อนออกเสมอเด้อพี่น้องเด้อ เอา เฮงๆ หมานๆ ไปพร้อมกันเด้อพี่น้องเด้อ เอา สาธุ สาธุ